ตาอันเล่าเริงอันโลกพีด้าตะกี้ตะก้าวเนี่ย เจ้ากระทันอยู่บ่ ยังน้อยอีหลีแล้วโรคพิดาดนะ บ่ทัน บ่ทัน บ่ แต่แม่เล่าให้ฟัง โอ้ เออ ตะกี้โรคพิดาดมันระบาดเด้อ เป็นแนวใด เออ เป็นตุ่ม เป็นผองทั่วกระโตนี่แล้ว เออ เปื่อยแหละ คันเป็นหลายก็แน่นอนบ่ต้องกลัวอยู่แหละ เออ ย้านเนี่ย บ่ได้รักษากันได้ ผู้ใดเป็นแล้วก็เป็นอยู่หั้นนอนท่าตาย เออ เออ ผู้ตายก็ตายไปอะ ตายไปแล้วก็ อัน ห่อ แล้วก็พากัน พี่น้องนี่พากันห่อกัน แล้วก็เอาไปฝังโลดเลย เออ เออ ตะกี้บ้านเฮานะ บ้านโศกนะ เป็นผู้ใดเป็นผีได้ก็ ผู้ เอาไปไว้บ้านห้างตาจันผู้ เออ ตั้งหน้ามอวิสีนพวกมัน พู้นแหละ คุมื้อนี่แหละ เออ มันมีกกอัน ตะเก้าอัน มันมีกกมะม่วงไข่หลายหลายอยู่ตะพุ้นนะ เออ เออ ตะกี้ทางการน่ะบ่มียา อันโรคพิดาดนะ เออ ผู้ใดเป็นก็ท่าตาตายแล้ว บ้านใดก็ย่าเลย บ้านเฮานี่ก็ ไอ้มิ เรารอดตาย เออ เออ ไอ้มินั่น เดี๋ยวนี้เราตุ๋ยแล้ว ไอ้มิ เดี๋ยวนี้นะ เราไปแล้ว เสียไปหลายปีแล้ว เออ กระตนกระโตเรานั้น เป็นรูป เป็นรูป เป็นรูปเห่า ท่อกับอัน ในมัสลีนี่แหละแจ๊กเอ้ย เออ เออ โท่กระโต โท่หน้า โท่ตาเรานี่แล้ว เออ เป็นรูป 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 โท่ปึ๊ดกระโต เราคือรอดเฮ้ย จากเรารอดมาได้เนี่ยได้ อย่าโผว่า เออ แล้วก็ไอ้หลาน ไอ้หลานพ่อเขาบ่ไหวบางใหม่นี่ เออ เออ อันนี้ก็เราก็รอดมา อันนี้ก็เราก็เป็นผีดาดนะ เออ เออ อันแบบผู้ใดมัน อันน่ะ ร่างกายต้านทานได้ก็อยู่แหละแจ๊ก เออ ผู้ใดร่างกายอ่อนแอก็ตุยไปแหละ เออ เออ ได้ ตะกี้เพิ่นเอาไป เพิ่นบ่ให้อยู่ได้ ผู้ใดเป็นก็เอาหนีโลด ผู้ใดเป็นก็เอาหนีโลด อันผู้ย้านนี่กับผู้บ่เป็นนี่ก็ไปนอนไฮ่นอนนา ผู้ใดย้านน่ะ เออ เออ บัดนี้ก็ต่อมา ต่อมาหลายปีมาก็รัฐบาลก็ จักสิรัฐบาลสมัยผู้ใด เออ ก็มียาเลยบัดนี้นะ เออ ยามาปูผีกันผีดาดนะ เออ เออ โอ้ย แจ๊กเอ๋ย อันคนย้านเข็มนะ ข้อยนี่ก็ย้านเข็ม แม่ข้อยน่ะแก่ข้อยมาฉีดยานะ เกิบ อัน นาง อันน่ะ แข้งขาข้อยน่ะจนลูน แม่แก่กะล่ะ เออ เออ แก่มาฉีดยา ย้านเป็นผีดาดนะ เออ บัดข้อยใหญ่ขึ้นมาว่างอัน ป.1 ป.2 ป.3 นี่นะมา อันฉีดเข้านี้นะแจ๊ก เออ ฉีดเข้าแขนนี่ นี่ ฉีดเข้าแขนนี่นะ ข้อยจะเป็นป้าม เป็นแผล เป็นแผลเป็นอยู่เท่าคู่มื้อนี่นะ มื้อนี้นำแขนนี่ เพิ่นก็มาฉีดอะ ต่อมาเพิ่นมาฉีดยา อันกันผีดาดเด้อเนี่ย เออ เอาลูกเอาหลานไป ข้อยละแล่นไปลักลี้อยู่แกงพุ้น ทางวัดพุ้น เออ แม่น่ะไปนำเอาไป นำเห็นแล้วแก่ข้อยมานะ ข้อยไห้หมากะกาด เออ เออ มาแล้วก็เพิ่นก็ฉีดเธอแหละ ฉีดอันจนจังจนจ๋อ ย้านเข็มยานะ เพิ่นฉีดเธอแล้วก็ได้มื้อหนึ่งสองมื้อมาก็แขนนี่ก็หนองขึ้นเลย แดงวึ่นวึ่นขึ้นเลย เออ โอ้ย เพิ่นว่ามันขึ้น เพิ่นว่าถืกแล้ว คันเป็นผู้นั้นเป็นไอ้นั่นนะ เออ เออ บัดสองสามมื้อมันก็น้ำยางเหลืองไหลเลย เออ ไหลแล้วก็เจ็บไป เจ็บแล้วก็เอาแป้งมาทา มาก่อยน้ำแล้วก็มาทาโอบเลย โอบเป็นวงลูกโค้งไว้เลยแขนนี่ เออ ได้สี่ห้าหกมื้อมาแล้วก็คันแล้วบัดนี้ เออ คัน คันแล้วก็ดีแหละ เออ เออ ต่อมา ต่อมาเพิ่นก็ค้น อันวัคซีนอันผีดาดได้ทั่วโลกนี่ แต่ก็เป็นทั่วโลกได้ เออ เออ บ้าน ประเทศอื่นผู้ตายเป็นพันเป็นหมื่นผู้ เออ เออ ทางประเทศไทยนี่คือกัน เออ บัดนี้ก็มันก็มียามาปราบเลย อยู่แล้วเท่าคู่มื้อนี่ โรคผีดาดนั้น เพิ่นมีวัคซีนมากันได้ 100 เปอร์เซ็นต์ เออ และจากนั้นมาก็บ่มีผู้ใดเป็นผีดาด บัดนี้นี่ไข้มาลาเรีย บัดนี้ไข้มาลาเรียเท่าคู่มื้อนี่ยังเฮ็ดบ่ได้ อันวัคซีนปราบมาลาเรียให้หายไปจากโลกนี่นะ เออ เออ บ่ได้เด้อ เดี๋ยวนี้มาลาเรียก็ยังอยู่ได้ อันเขาไทบ้านอื่นทาง ทางอื่น ทางจังหวัดอื่นที่มันมีป่ามีดงหลายๆ เข้าไป เข้าป่าเข้าดงไปได้ก็เป็นไข้มาลาเรียเลย เออ ยุงกัดนะ ดินมาลาเรียนะ หมดพืชเลย ทั่วโลกนี่นะ พยายามสิเฮ็ดอันวัคซีนกันมาไข้มาลาเรียนะ บ่ได้ บ่สำเร็จ เออ บาดผีดาดพอสำเร็จ เออ เออ มาเด้อ คนเป็นผีดาดตะกี้ตะเก้าเป็นแล้วตายโลดเด้อพี่น้องเอ้ย รอดยาก คันผู้ใดมีภูมิต้านทานอีหลีจั่งรอด บัดโศกดีกา ไอ้หลานก็รอด ไอ้เมะก็รอดเด้อ เนาะ หั้นไปก็ตายหลายคนเด้อพี่น้องเด้อ โรคผีดาดนั้น เออ